체온이 낮아지면 면역력이 떨어져 감기 바이러스에 대한 저항력이 약해진다. 때문에 감기에 걸렸을 때 체온을 높이고 면역력을 키워주는 따뜻한 차를 자주 마셔주면 감기 증상이 빠르게 완화된다. 감기를 빨리 낫게 하는 7가지 차에 대해 알아보자. 1. 모과차. 시중에 모과가 함유된 근육통약이 판매되고 있을 정도로 못 가는 감기로 인한 근육통 완화에 도움을 준다. 또한 모과에는 가래를 삭여주고 기침을 멎게 하는 사포닌과 면역력을 높여주는 비타민C가 풍부하다. 2. 도라지차. 진해 거담제로 유명한 목감기약 용각산도 주성분이 도라지 가루이다. 도라지에는 세균이나 바이러스에 대한 저항력을 길러주는 안토잔틴과 가래를 제거하고 기침을 진정시키는 사포닌이 풍부하다. 3. 유자차. 유자에는 면역력 향상을 돕는 비타민C가 레몬의 3배가량 들어있다. 또한 항균 및 항염증 효과가 있는 리모넨이 풍부해 목의 염증을 가라앉히고 기침을 완화시킨다. 4. 생강차. 생강에 진저롤과 쇼가 오른 감기나 기관지염의 원인이 되는 병원성 세균을 살균하는 효과가 뛰어나다. 5. 오미자차. 오미자 속 시장들에는 진해거담 효능이 있어 기침을 줄이고 가래를 제거해준다. 또한 유기산이 풍부해 에너지를 생성하고 피로를 유발하는 노폐물을 배출시킨다. 6. 칡차. 갈근이라고도 부르는 칡뿌리는 발한, 해혈의 효과가 있다. 몸살 감기에 걸렸을 때 칡뿌리 40g을 물에 진하게 끓여 마시면 땀이 나면서 해열이 되고 근육 뭉침이 풀어진다. 7. 꿀차. 꿀을 먹은 환자는 감기 치료제인 항히스타민제를 복용한 환자보다 기침이 더 많이 개선되었고 꿀을 자주 먹은 환자는 그렇지 않은 환자보다 감기 증상이 빠르게 완화되었다는 연구 결과가 있다.